안녕하세요. 오늘은 등산을 가보겠습니다. 어디로 갈지는 느낌적으로 한번 생각해 보겠습니다. 여기 어디입니까? 여기는 이제 등산로 입구입니다. 무슨 산이에요? 여기요? 네. 안산요. 안산 무슨 길이죠? 가락길요. 그렇구나. 뭐 먹어요? 지금 아폴로를 먹고 있는데 아폴로가 잘 안 나와서 불고 있습니다. 갑시다. 자, 여기는 이제 산에서 밀림으로 간 느낌입니다. 사람도 별로 없어요. 라라? 산을 통째로 빌리라? 자, 아직도 산을 빌리고 있습니다. 산을 빌리는 게 얼마나 좋은지 늙은 사람들은 알겠지만 어린아이들은 모르는. 늙은 사람이 뭐야? 알겠어요. 그건 컷다 주세요, 아빠. 어. 지금부터 거꾸로 걸어보겠습니다. 사람이 보이면 말해주세요. 네. 사람. 그럼요? 사람. 거짓말이지 너. 아니! 자, 다시 등산을 시작하겠습니다. 자, 어디로 갈지 정했습니다. 어디요? 정상요. 정상? 진짜? 네. 예. 갑시다. 자, 등산객들의 휴식터로 가보겠습니다. 강아지가 있어? 절로 가자 그래. 자, 여기서 쉴까요? 응. 자, 술 냄새가 납니다. 여기 강아지도 있는군요.
길이 바뀌었습니다. 저번 편에서 말했지만입니다. 말했지만입니다가 뭐야? 안 가르쳐주죠. 답변은 댓글로 남겨주세요. 뭘 댓글로 남겨? 아빠가 방금 물어본 것이요. 오늘 좀 조용하네, 알아야. 저 삶의 통째로 비길 수 있어요. 뭐라 입에 뭐 있노? 뱉어라. 이거 씹지 마. 자, 봉투대로 가보겠습니다. 복을 자기만 가져서 복자기 나무입니다. 뭐라고? 복을 자기만 가져서 복자기 나무입니다. 그럴듯하죠? 그럴듯하네요. 입에 있는 거 뱉으세요. 네. 물 좀 먹을게요. 예. 휴식 중. 나라는 휴식 중. 나라도 거북이보다 느립니다. 지금은 달팽이보다 느립니다. 홀로 그만 먹으세요. 자, 촛불이라서 모기가 많을 겁니다. 눈탱이 방탱이. 자, 될 것 같습니다. 이 꽃은 무엇인지 아십니까? 모르겠는데요. 댓글로 남겨주시면 감사하겠습니다. 빨리 오세요, PD님. 아, 예. 이번 달 월급 언제 주실 겁니까? 월급이 2달째 밀렸습니다. 구독자가 많을 땐 제가 받았을 때 그중에 반전해서 드리겠습니다. 구독자가 몇 명 있어야지 많은 건데요. 1억 명? 1억 명이요? 네. 예. 나비다! 갔다. 가버렸습니다. 왜요? 또 다리 풀떡 얼마? 양말 올려. 아유. 거기 길 아니에요. 왜 글로 갑니까? 가요. 똑같긴 한데. 달려오세요. 예. 자, 이제부터 길이 험합니다. 조심하세요. 예, 예. 계단으로 가세요. 왜요? 안전하게 계단으로 가세요. 경치 한번 봅시다. 안 합니까? 경치 한번 봅시다.
잘 안 보입니다. 나무에 가렸습니다. 갑시다. 네, 할아버지. 등산하고 있어요. 등산하고 있어요. 네. 아빠랑요. 안산요. 네. 엄마가 집에 대청소하고 쉬어준다고 해서요. 네? 여기 정상까지 올라가. 네. 잘했네. 방금은 전화가 와서 잠시 끊었습니다. 자, 경치가 다른 곳을 봐보시죠. 봅시다. 저기 앞에 인왕산도 보이고요. 인왕산 불판대가 보입니다. 삼촌 조심! 다시 한번. 삼촌 조심! 오케이. 자, 여기는 다크숲입니다. 왜냐면 정말 어둡기 때문입니다. 무서워요. 안 돼요. 저 너무 무서워요. 빨리 먼저 가세요. 안 돼. 앞으로 그만 먹고요. 어디로 가죠? 거기입니까? 인간 내비게이션이네요. 인간 내비게이션. 네. 있잖아. 도망치자. 도망쳐? 아빠의 버스 대장이 있을 때 도망치자. 다시 봉주대. 자, 채널 이름을 뭘로 바꿀까 생각하다가 드디어 결정했습니다. 서대문 방송국 나라입니다. 맞나? 서현 방송국 김나라 아나운서입니다. 이렇게 한 다음에 네. 서대문 방송국 김나라 아나운서입니다. 그럼 서대문 방송국은 나라 건가요? 그렇기도 하지만 거기에는 인터넷이 엄청나게 많이 쓰인답니다. 그래서요? 네. 뛰어 올라가. 응? 뛰어 올라가. 무한의 계단이 시작됩니다. 쉬었다 가겠습니다. 지금 세 번째 쉬는 날입니다. 어디가? 쉰다며. 힘들어서 준비가 됐어요. 쉬는 동안 영상을 잠시 끄겠습니다. 출발합시다. 시작하겠습니다. 네. 올라가세요. 너무 힘든데. 이게 뭐지? 그 약수물 나오는 데인가? 어떤 물이 나오는데 여기 거미가 있습니다. 거미줄에 거미가 있습니다. 음령 금지.
어이구, 괜찮아? 네. 계속 앞으로 먹으니까 그렇잖아. 그만 먹어. 그만 먹어. 포기하는 거야? 응? 훈련. 훈련? 올라갈 수 있어? 안 가도 돼. 못 가겠으면 안 가도 돼. 1년 후. 힘들어요. 1년이나 지났는데도 겨우 이 정도라니. 가자. 간다. 난 틀렸어. 나 먼저 가. 가세요. 물 주세요. 아직 끝이 안 보여. 정상으로 올라가기 직전입니다. 제가 한번 그때 할아버지가 물어볼 때 갔는데 여기 헬리콥터 착륙장이요 정상이고요. 여기 맨 위에가 봉두대래. 이거는 버리겠습니다. 나중에. 먹으면 안 돼요. 응? 의자가 의자 어디 갔나? 의자. 이거 안 보인다. 자, 수박을 먹겠습니다. 피디님도 수고하셨습니다. 예, 좀 이따 먹겠습니다. 네. 그래서 먹어봐요. 정말 맛있습니다. 나중에 우리 집에 놀러 오시면 하나 드리겠습니다. 한 통요. 시원합니까? 시원하냐고요? 정말 시원합니다. 자, 오늘은 봉서대로 올라가 봤습니다. 이제 내려가는 거를 오늘은 다 찍겠습니다. 갑시다. 방금 눈에 뭐가 들어가서 눈을 좀 닦고 있었어요. 예. 아폴로 그만 먹으세요. 웃으면 안 되지. 아빠 괜찮아요? 이렇게 해야지. 아까 괜찮아요. 야, 이씨. 병주기 약주기. 얼른 가자. 똑바로 걸어. 응? 뭔데? 뭐? 나무 너무 뿌리가 왜? 밖으로 드러났어. 그럴 수도 있지. 갑시다. 누가 나무를 해쳤나 봐요. 아니, 갑시다. 저 무슨 새지? 새가 따라온다. 새가 따라온다. 댓글로 가만히 있어, 남겨주시면 가만히 있어. 감사하겠습니다. 비둘기 아니야?
우리 앞길을 걸어막았어. 어떡하지? 응? 비켜줄래? 비키라고 좀 해. 꾹꾹꾹꾹꾹. 간다. 지나가자 우리도. 쫄가. 비둘기인지 무슨 새야? 가자 라라야. 뛰면 안 돼요. 라라. 자, 이제 내려가 보겠습니다. 뭐합니까? 마음을 채고요. 이렇게 걷겠습니다. 이. 마지막이요.